మొత్తానికి బొలేరో బండి టైర్లు బాగా అరిగిపోయాయండి. 2 టైర్లు కొత్తవి వేయించాలి. ఇప్పుడు షోరూమ్కి వెళ్ళాలి. ఎంఆర్ఎఫ్ షోరూమ్కి ఎంత అంటాడో ఏం కథో చూడాలి. అసలుకే పనులు డల్గా నడుస్తున్నాయి. ఇప్పుడు ఏడేమో టైర్లు మొత్తానికి 5,800 అంటున్నాడు ఒక్కోటి. మొత్తానికి టైర్లు అయితే బేరమాడేద్దాం. 5,800 ఫైన్ అన్నాడు. ఫిట్టింగ్ స్టార్ట్ అయిందండి. అసలే వర్షాల వల్ల ఇప్పటిదాకా వర్షాల వల్ల వర్క్లు ఏమీ నడవలేదు. ఇప్పుడేమో టైర్ చూస్తే ఇట్లా అయింది. చాలా టైట్. సివిలో ఉంటే లైక్ కొట్టండి అన్న, కొంచెం షేర్ చేయండి, కామెంట్ కూడా పెట్టండి. మొత్తానికి 2 టైర్లు ఖరాబ్ అయిపోయినాయి ఏంటండి. 2 టైర్లు కూడా మార్పిచ్చేస్తున్నాము. 2 టైర్లు ఇప్పేసాడు. మొత్తం అంతా కూడా ఇప్పేసి ఫిట్టింగ్ స్టార్ట్ అయింది. ఇప్పుడే సేఫ్టీ టైర్ బాగానే ఉంది. కాకపోతే 2 టైర్లు కొత్త పెట్టేస్తే కొద్దిగా ఎక్కువ రోజులు వస్తాయనేసి మొత్తానికి క్రెడిట్ కార్డులో ఈఎంఐ వాడి మరీ పెట్టేస్తున్నాం, చేంజ్ చేస్తున్నాం. మొత్తానికి పాత టైర్ తీస్తున్నారనమాట. బాగా రఫ్ అయిపోయింది. ఆల్మోస్ట్ 2.5 years అయింది ఇది. కొత్త టైర్ ఎక్కిస్తున్నారు. ఇంకో 2 years వరకు ఈజీగా నడవచ్చు. ఇది ఎంఆర్ఎఫ్ అవుతామండి ప్రతిసారి మనకు ఎంఆర్ఎఫ్ అయితే కొంచెం లైఫ్ వస్తుంది. రఫ్ అండ్ టఫ్ వాడుకోవచ్చు. మీరే టైర్లు వాడతారో కామెంట్ పెట్టండి ఫ్రెండ్స్. సివిలో ఉంటే లైక్ కొట్టండి. ఇంకో టైర్ కూడా సెకండ్ టైర్ కూడా తీపిచ్చేస్తాను. ఒకటే